생강차는 단순히 몸을 따뜻하게 하는 차가 아닙니다. 생강이 가진 매운맛 성분이 가열이라는 과학적 과정을 거치면서 더 강력한 약효 성분으로 변신합니다. 이 비밀이 바로 생강차가 겨울철 면역력의 보약으로 불리는 이유입니다. 첫 번째, 생강의 매운맛 성분, 진저롤입니다. 갓 캔 생강의 매운맛을 내는 주성분은 진저롤입니다. 진저롤은 강력한 항산화 및 항염 작용을 하여 감기나 염증으로부터 몸을 보호하는 데 도움을 줍니다. 생으로 먹거나 즙을 냈을 때 주로 작용하는 성분입니다. 두 번째, 끓이면 쇼가올로 변신하는 과학입니다. 진저롤을 뜨거운 물에 넣고 끓이거나 건조하면 열에 의해 수분이 빠지면서 쇼가올이라는 새로운 성분으로 변합니다. 이 쇼가올은 진저롤보다 훨씬 강력한 항염증 효과와 항산화 작용을 하는 것으로 알려져 있습니다. 또한 몸속 깊은 곳의 체온을 높여 혈액순환을 원활하게 만드는 데 결정적인 역할을 합니다. 세 번째, 감기 완화와 소화 불량 개선입니다. 생강차를 마시면 땀이 나면서 감기 증상이 완화되는 것도 쇼가올과 진저롤의 작용 덕분입니다. 쇼가올은 염증을 억제하고 통증을 줄여주는 효과가 있으며 소화기관의 움직임을 활발하게 하여 소화 불량이나 메스꺼움을 개선하는 데도 도움을 줍니다. 생강차 한 잔은 단순한 음료가 아닌 가열과학이 만들어낸 천연 항염증제입니다. 더 많은 과학적 지식과 자연의 지혜를 얻고 싶다면 지금 바로 구독 버튼을 눌러주시고 이 영상이 유익했다면 좋아요를 눌러주세요. 앞으로의 지식 정보도 놓치지 않도록 알림 설정까지 꼭 부탁드립니다.